닫아주고 얘를 이쪽을 좀 닫아서 여기를 물을 이쪽으로 합쳐버립시다. 예. 그러면은 조금 여유가 생길 것 같아. 아 근데 이러면 또 물병 급수를 빼줘야 되잖아. 이산화탄소를 어쨌든 아 물이 지금 위치가 너무 애매한데. 물병 급수기 잠깐만. 일단 이쪽을 빼고 자 그 다음에 여기도 내려. 하나만 더. 그 다음에 뭐야 뭔 소리야. 아무 일 없나? 자 나 여기까지 막아요. 막아버리고 여기를 없애서 여기 사다리로 가자. 자 요렇게 해서 여기 사다리로 쭉 파서 내려가자. 아니 봐봐 얘도 또 버그 걸려가지고 무한의 달리기 또 걸렸죠. 자 설정 복사하기 하고 그리고 여기도 설정 복사 여기다 놓고요. 아 증기관연초 이제 물 좀 많이 찼네요. 네. 여기도 이제 어느 정도 됐고 요 끝에 이제 아이스 바이옴으로 좀 가주기만 하면 되는데 여기에 이제 지금 점액폐균이 있고 요 위쪽에 있나? 어디 있는지 모르겠다. 자 여기를 이제 내려줄게요. 여기를 다 파서 여기를 사다리로 이렇게. 자. 그치 이렇게 사다리로 파서 여기를 뚫어버리자. 그럼 이산화탄소가 일로 빠질 거 아니야? 이산화탄소 여기 어디서 없애져 버리자. 요 멀리서. 자 그리고 통기성 타일도 철거해. 이거 없어도 되겠다 보니까 없어도 될 것 같고 여기다가 이거 하고 자 그리고 전기 끊겼죠? 전기 연결해주고 자 끊긴 거. 코카님 왜 침대에서 쳇바퀴 돌리죠? 버그예요 버그로 저 쳇바퀴 걸린 애들은 잘 때도 쳇바퀴 돌리는 모션이고 항상 저 모션만 나오더라고요. 자 이제 요 가스펌프 이거는 이제 안 써도 됩니다. 이제 자 이제 여기 산소가 꽉 찼죠? 꽉 찼으니까 염소만 좀 밑으로 내려주고 그렇게 하면 되고 이쪽을 이제 뚫으러 가야 되는데 자 일단 여기부터 좀 어떻게 여기 있는 이산화탄소부터 좀 빼줍시다. 너무 많죠? 이산화탄소가. 자 여기도 뒤로 가지고 사다리로 이쪽으로 갈 수 있게 하자. 됐어. 아니 여기 하지 말고 사다리 일로 가. 됐어. 자 공대생 게임이라고. 자 이게 없애주고 이제 사다리로 내려가줘요. 자 이것도 다 없애주고 됐어. 발전기 중에 어떤 게 전기 많이 나오나요? 다 비슷비슷해요. 나오는 양은 다 비슷비슷한데 대신에 이제 자원이 좀 많이 먹고 뭔가 관리가 힘든 발전기가 있고 그렇죠. 여기를 다 내려주자. 그럼 이산화탄소가 밑으로 다 빠져나가겠지? 여기도 사다리를 이쪽으로 내려요. 자 식량이 상했습니다. 이거 어쩔 수 없고 연구 이제 마지막 홈럭셔리 이거 가면 끝이에요. 자 새로 석유 발전기가 아닐걸 이번에 나온게. 근데 자 이거 타일 가지고 됐어. 요렇게 여기도 사다리 좀 가. 저 태양이는 2시간 만에 밖으로 나온다고? 자 여기도 됐고 마사지 테이블도 지금 아예 거의 돌아갈 필요가 없고요. 장식도 지금 상당히 높아가지고 장식도 괜찮아요. 예, 비교적 얘네 봐봐 얘네 얘네 봐 무한의 치쿠유미. 자 여기도 이제 빈 조각상 아니 빈 캔버스 좀 가가지고 여기도
저기 인테리어 좀 높여줍시다. 자, 미관 작업해주고, 여기도 F로 한번 파고 F고, 여기 이제 점액 폐기는 없지 아직? 괜찮아. 자, 최대한 안 건드리는 게 답이네. 저 뭐야, 균들은 어떻게든 건드리지 말아줘야 돼. 소독 한번 볼까요? 애들이 좀 몇 명 더럽긴 한데 뭐 그렇게 나쁘진 않네요. 이제 여기다가 요거 가야겠다. 배관, 의학. 잠깐만, 여기다가 화장실을 이쪽으로 할까? 일단 여기다가 세면대 여기로 갈게요. 하나를. 자, 위생에서 위생 어딨어? 세면기를 여기로 가고, 여기 샤워실도 이쪽에 하나 가죠. 자, 동물에 있는 해치는 잘 있나 보네요. 예, 그쵸. 계속 얘 석탄 무한 생산하고 있죠, 얘가. 대기 중. 자, 게이드. 여기도 이제 다 파줘. 다 파고 가자고, 얘들아. 자, 산소 생산량이 부족합니다. 이거는 이 메시지는 진짜 확실히 아닌 것 같아. 산소가 이렇게 많은데 산소 생산량이 모자란 건 아닌 것 같고, 녹조가 지금 12톤. 자, 여기 있는 녹조 또 캐주면은 녹조 많아요. 여기 또 가주면은 여기 있는 수소가 위로 빠지면서 여기 있는 가스 펌프 다시 또 돌아갈 거고, 수소 발전기 또 돌아갈 거고요. 자, 그리고 여기도 이제 사다리가 이제 플라스틱 사다리가 나왔죠. 야, 이거는 움직이는 게 빠르대. 플라스틱 타일이랑 플라스틱 사다리는 이동 속도가 빠르네요. 근데 플라스틱 100kg씩 드는데 이 자원이 과연 만들만한 정도의 수준인지는 모르겠네요. 자, 일단 연구 끝났습니다. 자, 연구 다 했으니까 이제 연구는 꺼버려요. 요거 이제 없애줍니다. 연구대. 자, 연구 작업대 없애주고, 이쪽도 지금 돌리고 열심히 돌리고 있고, 지금 이제 수소도 빠져나오고, 여기 있는 수소가 이제 다 빠져나올 겁니다. 자, 여기부터 일단 우선 좀 여기 작업을 좀 해줍시다. 여기 이산화탄소부터 먼저 작업해줄게요. 여기 있는 이산화탄소. 자, 이산화탄소를 빼가지고 빨리 저 밑에서 이산화탄소 여기서 없애주면 딱이다. 여기로 없애주자. 와, 이산화탄소 엄청 많구나. 산소는 이제 떠오르고 있고, 얘를 좀 합쳐주고 싶은데 여기 빨리 이 해수면이 좀 줄었으면 좋겠다. 이 게임은 정말 캠 놀 곳이 없네요. 예, 왼쪽 위도 그렇고. 그렇다고 여기 놓을까? 여기 어때요? 캠위치 어때요? 여기 놔도 좀 답답하고 어디 놔도 좀 답답하죠? 캠을 좀 줄일게요. 자, 캠을 여기 좀 줄이고. 아, 줄여도 뭔가 답답한데. 줄이면 너무 답답한 것 같아, 느낌이. 자, 멘탈 상태 많이 좋았어. 100%에서 57%. 아니에요, 멘탈 괜찮은데? 지금? 자, 여기도 다 됐고, 이거 마저 짓고 얘들아. 캠이 여기 놔두면 괜찮으려나? 자, 일단 놔둬보고 이따가 이상하면은 좀 뺍시다. 자, 산소 식량 부족. 식량은 지금 8000인데 이 벌레목 나오면 좀 괜찮을 거고, 벌레 화상 이것도 좀 크면 괜찮을 거고. 자, 중앙으로 정중앙 좀 그런데 밑으로 놓을까? 밑이 그나마 나은 것 같아. 밑으로 합시다. 자, 캠이 너무 작나? 너무 작죠? 자, 여기로 갈게요. 캠을 여기가 그나마 제일 나은 것 같아. 옆이. 자, 옆이 제일 나은 것 같습니다. 옆에 놓고 채팅도 이쪽으로 놓읍시다. 그냥. 자, 이렇게 가죠. 자, 여기도 이제 두 줄을 빼줄게요. 두 줄 빼가지고 여기 밑으로. 여기 요거 있네. 여기 이제 점액 폐균 없지. 여기 유적 있네요. 유적도 가자. 유적도 가줍시다. 들어갈 수 있나? 들어갈 수 있겠다. 이 정도면. 자, 산소 생산량 부족. 이건 기다리고. 자, 인광석 캐고 있고, 여기도 이제 가야 되고 뚫어야 되고. 자, 왼쪽에 창틀, 왼쪽 이쪽에. 자, 애들 한 2명만 더 받을까? 2명 더 봐도 될 것 같은데 너무 또 빠르진 않아서. 자, 한 2명 정도만 더 받아볼게요. 자, 야, 이거 봐봐. 이게 진짜
야. 와, 이거 되게 멋있어 보여. 와. 아, 한 명만 더 받을게요. 두 명은 좀 많다. 아, 북쪽 위에 어느 수령 같다고? 중앙이면은? 아, 그쵸, 예. 수령님처럼 되겠지. 자, 여기도 됐고, 여기를 이제 밑을, 자, 이산화탄소가 빠져나가질 않아요. 아직 이래도. 와, 이 이산화탄소 왜 안 빠지지? 멍멍이 집 같다. 그쵸? 멍멍이 집이랑 똑같이 생겼죠. 자, 여기 이제 계속 팝시다. 여기 파내러 가요. 여기 계속 파내러 가요. 자. 그러면 녹조배양기도 밑으로 내려주면 되겠죠? 이제 녹조배양기도 밑으로 빼버리자. 여기 있는 구리도 좀 캐야 되고 하니까 구리도 캐야 되고, 여기는 녹조도 캐야 되고, 녹조도 지금 많지는 않아가지고 계속 해줘야 되고. 배터리, 여기 지금 전기가, 야, 여기는 아예 다 숨은 못이네. 여기 있는 이 수소들이 빨리 빠져나가야 됩니다. 염소는 아래로 어차피 가라앉는다 치고, 염소 이제 빠져나갈 거고, 수소 뜰 거고, 산소 만들어지고, 산소 공간 많아질 거고. 염소는 요 방으로 빼든지 해가지고 염소 소독기 같은 걸로 가야 될 것 같아요. 예. 자, 자리는 지금 상당히 괜찮죠? 예, 자리 괜찮고 해서, 아, 이제 나머지 좀 천연가스랑 증기간헐천이랑 하나 정도씩 더 찾아줬으면 좋겠는데, 석유도 이제 찾아야 돼서 밑으로도 가줘야 되고, 이 위쪽도 이제 가고. 여기 온도가 몇 도죠? 온도가 매우 뜨거움. 여기 35도? 아, 덥네 좀. 빨리 아이스바이도 온도 뚫어버리자. 여기도. 자, 여기 이산화탄소부터 빨리. 자, 여기를 샌드위치식으로 무지개떡 하듯이 여기 채굴을 해줍시다. 자, 채굴을 9순위, 여기를, 자, 우선순위를 해서 여기를 9순위. 자, 9, 8, 7 됐어. 자, 그리고 사다리. 여기 슬라임 있지. 점액폐균 건들지 마. 여기. 그래서 타일을 여기 깔아. 밑으로, 여기로. 자, 뭐야? 빨리 나와, 빨리. 빨리 나와. 빨리 나와. 오, 죽을 뻔. 와, 죽을 뻔했죠? 자, 와. 큰일 날 뻔했어. 와, 엄청 위험했다, 방금. 자. 그래서 이제, 뭐야, 여기 염소가 왜 새지, 여기? 뭐지? 여기 왜 염소가 나오죠? 염소 기화. 어? 소모성 광물 여기 있는데? 흡액석 다 있는데? 아, 왔다 갔다 하면서 좀 센 건가? 왜 여기 염소가 나오지? 왜 나왔지? 자, 그 다음에 산소 좀 가죠? 아, 여기 산소래. 저 뭐야. 저 테라리움을 이쪽으로 하죠? 자, 하나, 둘, 셋, 넷. 그리고 여기다가 가구. 어딨어? 연구, 가구. 아닌데? 장식에 있죠? 스탠드 등. 자, 스탠드 등 이쪽으로 하고, 전선을, 자, 이어줍시다.
됐어. 요렇게 장식 가지고. 그래서 요 밑은 이제 신경 쓰지 말고 이쪽으로 가도록 하고요. 물도 이제 물은 이제 여기에 있는 물은 거의 다 써가니까 이제 위쪽 뚫어줘야 됩니다. 이제 위쪽 개발해주죠. 오른쪽에 저거 아니냐고? 여기 뭐 있나? 모래, 흙. 이상하다. 여기 이거 염소 없어야 정상인데. 자, 여기를 이제 배관. 여기를 물병 급수기를 합시다. 아, 위치가 여기로 가야겠네. 이렇게 하고 그 다음에 사다리를 여기로 가. 자. 더 오른쪽에 쭉 가라고? 넬렘이 없애면서 샜다고? 아 그런가? 넬렘이 없애면서 샜을 수도 있겠다. 그럴 수도 있겠네요. 표백색 떨어져가지고. 아 이거 급수기 위치가 너무 이상한데? 여길 가도 이상하고 저길 가도 이상하고. 그러면은 한 칸 내려주면 되지 않을까? 한 칸 내려보자. 아니야 하나 더 밑에다가 이렇게 해가지고 한 칸 밑으로 내려서 물병 급수기를 내려줍시다. 그리고 얘를 이렇게 이쪽으로 좀 열어주자. 됐다. 빠졌죠? 자 그러면 이제 녹조 배양기는 꺼줄게요. 이쪽은. 자 여기 일단 작업 좀 해봐 얘들아. 작업 좀 빨리 시키고 얘는 이제 비활성화 합시다. 자 됐어. 얘도 비활성화. 전기 안쓰게. 요것도 채굴해주고. 자 그리고 여기에도 어디갔어. 이쪽에서 여기도 저장고를 좀 가자. 이것도 좀 캐주고. 자 됐어. 좋아. 어쨌든 이거 내려왔네요. 해수면 내려왔고. 그리고 여기도 좀 요 수조를 좀 고쳐줄게요. 이제 수조를 이렇게 가자. 이렇게 가서 이거 업돼줘. 됐어. 기름 업데이트를 하는데 어떤 식으로 된 거예요? 기름이 나왔고요. 플라스틱을 만들어가지고 좀 고급 그 시설들을 갈 수 있어요. 플라스틱 침대라든지 플라스틱 타일, 플라스틱 사다리를 쓸 수 있습니다. 자 이거 복사해서 붙여놓기 해주고요. 자 그리고 압축 저장고 하나 더 가야 되는데 도털 관목화가 있어서 안 되네. 자 그리고 여기도 정리해주고. 자 됐어. 여기 정리해주고 9명까지만 받아주겠습니다. 이거 내일 들어오죠. 그리고 이제 이쪽 뚫죠. 이쪽 차가운데 뚫어가지고 증기관을처럼 갑시다. 자 이제 온도가 몇 도죠? 온도가 아직 그렇게 뜨겁지는 않은데 석탄 발전기가 살짝 뜨겁네요. 자 그리고 온화함, 따뜻함까지는 괜찮아서 이제 뜨거움부터 조심해야 되기 때문에 석탄 발전기 열도 이제 난리 날 수 있어요. 조심해야 돼요. 항상 주의해주고. 자 그리고 여기도 하고 압축 저장고 가지고 우선순위 좀 높여주자. 6 그리고 여기 정리도 한번 해줘. 여기 너무 보기 싫다. 정리도 6으로 정리해줘. 여기는 이제 아직 수소 발전기 여기는 여기 이제 수소 다 빠진 것 같은데? 요거 염소만 있죠. 요 밑으로. 그쵸 이제 수소 다 빠졌어. 여기는 여기 밑은 이제 끝났으니까 얘는 이제 꺼줍니다. 자 비활성화. 자 이거 괜히 전기만 열심히 돌리고 있기 때문에 이렇게 할 필요 없고요. 자 이제 꺼주면 되고. 물분해는 아직 안 가도 되는 게 녹조가 생각보다 녹조를 초반에 오래 쓸 수 있을 것 같아요. 녹조가 업데이트 되면서 녹조의 양이 굉장히 많아져가지고
그 여기도 이제 괜찮아졌고요. 자, 녹조 테라리움 나오고. 좋아. 자, 이게 약간 좀 압축 저장고 이상해. 여기다 그냥 바로 놓으면 되는데 왜 바로 안 넣을 때도 있어. 보면은 참 바로 넣네. 바로 넣기도 하고 안 넣기도 하는 것 같아. 자, 우선순위 좀 넣어봐. 자, 먼저 넣어. 여기다 좀 넣어봐 얘들아. 그치? 야, 정리 잘한다. 정리 잘하네. 자, 이거 살짝 모자라는 거 같죠? 테라리움이 2개 더 깔아야 되겠다. 2개 더 깔고. 그치? 어이, 정리 잘한다. 어이구 잘한다. 잘한다. 내 새끼. 자, 여기 압축 저장고도 3개 더 가야겠다. 공기 제거기가 왜 있어요? 공기 제거기요? 자, 이거 다 치우고. 좋아. 재경기 말씀하셨나? 자, 여기 됐고. 아, 좋아요. 자, 다 됐습니다. 이제 우선순위를 이제 5로 낮춰줍시다. 5로 낮추고 얘만 6으로. 자, 테라리움만. 됐어. 좋아. 잘 끝났습니다. 자, 여기 이제 여기를 타일을 좀 더 깔아. 자, 타일 좀 더 깔고 여기만 내 생각에 여기를 한 요정도? 요정도로 해서 여길 수조로 가면은 여길 잘라줄 수 있을 것 같아. 옆을 2개로 해서. 자, 뒷풀 왔어요. 아, 네, 좋습니다. 얘 봐봐. 얘는 뭐 하는 거야? 이거 무슨 동작이죠 이게? 한 명씩 점점 이상한 애들이 점점 늘어지는데, 많아지는데, 이 듀플들의 이상 행동이 점점 심해지고 있어요. 얘네 너무 별론데? 채굴을 못해 얘는? 양서류인. 뭐 나쁘진 않네요. 자, CO2 제거기요? 아, CO2 제거 되죠. 예. 자, 잠깐만요. 그 다음에 이제 빙고님이었으니까 그 다음 뽑아볼게요. 자, 구우코님이네요. 자, 아, 저거 펌프질이라고? 아, 그러네. 펌프질인가 보다. 자, 시설 비활성화. 자, 이 듀플 한 마리 남았죠? 한 마리까지 다 했죠? 결국 미쳐가는 거야. 자, 여기 타일 좀 얘들아 좀 빨리 해봐. 빨리 지어서 수조만 좀 옮겨주자. 수조 옮기고 빨리 여기 좀 이제 가자. 너무 느려 일이. 여기 이렇게 2개로 가자. 그리고 여기 잘라. 자, 그리고 여기 또 더 놔. 자, 그리고 여기 잘라. 자, 그리고 이거 이제 없애요. 급수기를. 자, 급수기 없애주고 이거 자릅니다. 자, 그 다음에 여기 2개 먼저 두고, 그리고 마지막 타일 이렇게 가지고 여기 타일 없애주고 여기 타일 없애줍니다. 자, 이건 없애지 말고, 그리고 여기 이제 통기성으로 이렇게 가주면은 됐다. 좋아. 됐다. 이쁘게 정리됐죠? 자, 그리고 여기 마지막 2개 없애줍니다. 3개 없애줍니다. 좋아요. 자, 연구 펌프질로 한다고? 난리네 난리 다들. 아야야야야야, 잠깐만. 올라와. 됐죠? 죽을 뻔. 너 뭐하냐? 숨고르기를 여기서. 자, 됐죠? 좋아. 정리 다 했어요. 여기 이제 여기에 쌓인 이산화탄소는 뭐 천천히 빠질 거니까. 자, 그리고 마지막 여기 한 번만 파. 여기 한 줄만. 자, 한 줄만 더 파줘. 여기도 좀 파줘. 여기도 좀 파주고 요거 없애줘. 됐다. 자, 이제 이쪽 팔 겁니다. 이제 여기가 이제 문제인데, 자, 타일 가지고 여기 타일 가지고 여기는 이제 못 파고, 그리고
이제 이쪽으로 한번 올려보겠습니다. 이 결핵 점액 폐균 잘 보면서 자 이쪽으로 한번 가주도록 하겠습니다. 여기 이제 아이스바이돔이 여기 어딘가에 있어. 그래가지고 여기를 한번 볼게요. 자 여기 됐어. 버그 때문에 물속에서 숨 도신다고? 이건 뭐야 이거 봐봐. 공허의 시공의 폭풍이 생겼죠. 여기는 심지어 사다리 옆에 히오스도 있고 개판이야 지금 곳곳에서. 이쪽에 있던 이 부품들은 없어졌네 이제. 우리의 상상력을 최대한으로 자극하는 히오스. 여러분들 좋아하는 시공의 폭풍 여기 나왔어 지금. 산소에 생겼어. 자 여기 됐고, 다들 좋아하지만 아무도 하지 않는 그 게임. 말로만 한다는 그 게임 히오스. 자 요거 좀 없애주고요. 자 이제 요것도 없애주고, 자 이거 좀 위치 좀 옮겨줍시다. 자, 배관에서 급수기를 이쪽으로 놓고요. 자 그 다음에 자 여기도 이렇게 됐어. 좋아. 이제 의료 침대 쓸 수 있다. 이제 쓸 수 있어. 광물 소독기도 한번 가봅시다 이따가. 그리고 증기간헐천이 너무 좀 늦게 찬다. 이거를 빨리 가줄 수 있으려면은 어떻게 해줘야 될까? 일단 염소 떨어져야 되고, 여기 수소 있고, 여기 옆이 아이스바이돔으로 기억을 하는데 여기 맞나 모르겠네. 일단 좀 파보면 알겠죠? 예, 여기 파봅시다. 여기로 이렇게 한번 파가지고 여기를 한번 가봐. 자 일단 F9 눌러서 혹시 모르는 그 뭐야 저거 조심하고. 석유는 아직 안 나왔어요. 밑으로 더 파야 됩니다. 여기 파질 아직 못해요. 여기가 전부 유기질이라서 여기로 지금 무턱대고 팠다가는 제 점액폐균에 다 감염될 거야. 여기 다 감염 지역이잖아 이거. 점액폐균은 몇 도에서 죽어요? 한번 볼까? 풀인포. 아 여기 있다. 다음에서 증식판, 슬라임, 오염된 산소, 다음에서 억제됨, 기체, 다음에서 소멸됨, 고체, 산소. 아 산소에서 또 소멸이 되는구나. 액체, 표백석에서 소독도 되고, 염소에서도 기화가 되네. 리리야 고마워. 리리님 감사합니다. 예, 자 여기에 있는 이 점액폐균은 점점 늘어나긴 하는데 줄어들 수도 있네요. 반대로. 자 변화율도 있고. 게임이 뭔가 너무 이상해지고 어렵게만 변한 것 듯하네요. 저도 그 생각 계속 들었어요. 그래서 어제인가 그저께 하루종일 그 얘기만 했어요. 게임을 만들 거면은 좀 재밌는 요소를 만들지 어렵고 불편한 요소들만 만들고 있어 얘네들은. 제작자가 약간 변태야. 약간 내가 봤을 때는 게임 좀 쉬운 거 싫어하고 어려워져야 되고, 뭔가 머리 쓰면은 좋은 게임 같고. 항상 게임이라는 게 복잡하다고 다 좋은 건 아니거든. 그래서 여기 어디에 차가운 데 있었는데 분명히. 아닌가? 내가 잘못 봤나? 굶지만 생각해. 여기 한번 볼까? 이상하다. 여기 차가운 데 있었던 것 같았는데? 관심법 보면은 지금 날라갈 텐데. 여기가 아닌가? 요 옆인가? 아니야, 요 옆에 끝이야. 여기가 끝이고요. 맵의 끝이라서 요 옆으로 갈 필요 없고 요 위쪽일 거야 아마. 일단 위치는 괜찮은데 온도가 너무 높아서, 이 온도가 쓸 수 없을 정도로 높거든요 지금. 차가운 데를 좀 찾아야 되는데. 여기는 진공이니까 그렇고. 요 아래가 차갑나? 요 아래도 차가운 거 같지 않은데? 진공이라 그러는데? 여기도? 아 도대체 산지역이 어딨지? 산지역을 찾아야 돼요 우리. 여기 위겠지 아마? 여기 위. 자 여기 위나 저기 밑이겠죠? 일단 녹조는 양이 많으니까 괜찮을 것 같고, 온도가 조금 문제인데 걱정이 되는데, 온도는 이제 슬슬 뜨거워져가지고 이제 석탄 발전기를 밑으로 옮길까? 이제? 밑으로 옮기자 이제. 자 일단 석탄 발전기는 밑으로 옮기면, 근데 그러면 여기 다 뜨거워지려나?
석탄 발전기가, 왜냐면 여기 너무 지금 침실에 너무 가까워서 좀 찬 데다 놔야 될 것 같은데. 참 저런 게 없네. 차가운 지형이 없어가지고. 여기 있다. 아이스바이돔 여기 있네요. 여기 차가운데. 자, 여긴 것 같아요. 여기 위인 것 같아요. 자, 여기도 우선순위 좀 높여서 여기 좀 한번 파볼게요. 자, 아, 이 증기관함처럼 쓰고 싶은데 이걸 쓸 수가 없어 지금. 여기도 됐고, 여기는 괜찮고, 여기도 뭐 없나? 아, 여기 다 까먹었어. 맨 처음에 관심법 봤을 때 다 기억했어야 되는데. 아, 이 온도가 너무 높아서 조금 걱정인데. 여기는 살짝 쳐놨고, 여기를 어쨌든 온도를 낮춰줘야 돼서 석탄 발전기 옮기겠습니다. 이쪽으로. 자, 그래야 이산화탄소도 좀 빨리 빠지겠지? 자, 전기 석탄 발전기를 일로 놓습니다. 자, 전선. 메탄 발전기는 아직 못 가고, 우선순위를 높여줘요. 자, 높여주고, 이거는 이제 다 씁니다. 이거 없애버려. 여기 이제 너무 뜨겁죠? 이제 여기 이제 더워질 거야 이제 아마. 28도만 돼도 되게 덥잖아 잘 때. 여기로 옮겨줍시다. 석탄 발전기를. 자, 여기 빨리 파야 될 텐데. 여기는 염소가 빠져나가겠죠. 점점 빠져나가면은 그 다음에 우리는 이제 갈 수 있으니까 통기성 타일로 염소를 좀 빠지게 하자. 여기 이렇게 염소 좀 빠지게. 이 염소 잘 안 빠진다. 여기 녹조 좀 없애주면서 염소 좀 빼자. 이렇게. 자, 그래서 이렇게 해가지고 염소 좀 빠지게. 여기도 좀 파. 됐어. 자, 좋아. 자, 이것도 가 빨리. 석탄 발전기 내려도 열이 위로 올라오니까 온도 관리가 안 되면 더 위험할 것 같아. 아, 돌려막기죠. 카제빗 돌려막기처럼 일단 여기가 뜨거워졌으니까 그 다음에 이제 여기를 데펴서 돌려막기 하는 거예요. 일단 여기 가고, 여기도 뜨거워졌다. 그럼 빨리 이제 아이스를 어딜 파야 돼. 요런데 여기에 아이스가 있으려나 모르겠는데. 아이스 지형을 빨리 찾아볼게요. 어떻게든 지금 급합니다. 예. 돌려막기 해야 돼. 여기도 수소 좀 빼가지고, 여기 어디에 있나 아이스? 혹시? 여기는 끝은 여기가 끝인 거 보니까 여기는 아이스가 아닌 것 같고. 아, 결국에 여기에 어쨌든 가야 돼. 나중에는 여기가 이제 문제네. 광물 소독기가 어떤가 한번 볼까요? 자, 의료에 있나? 정제에 있을까? 정제에 있지 않을까? 정제. 광물 소독기를 한번 그 다음에 한번 뽑아볼게요. 자, 광물 소독. 의학에 있나? 아닌데, 의학에도 없는데? 이건 뭐야? 로우 메탈을 써가지고 프로텍티브 엑소슈트. 엑소슈트를 만든대. 우와, 이건 뭐야? 엑소슈트 체크 포인트. 이게 뭐야? 엑소슈트 더 이거 뭐야? 엑소슈트가 뭐야 도대체? 엑소슈트라니. 엑소 오빠들. 아니야. 아, 큰일나. 아, 잘못 말하면 큰일납니다. 여기 이제 있네요. 요거 차가운 거. 자, 여기 뚫자. 엑소슈트가 뭐지 이게? 자, 어쨌든 여기 다 뚫어가지고 여기 온도 좀 차갑게 좀 만듭시다 우리. 이게 뭐지? 엑소슈트? 뭐 하는데 쓰는 거지? 헬멧 사용한다고? 오, 외골격 장갑이 엑소슈트입니다. 아니면 외골격 장갑 이런 건 알겠는데, 여기선 무슨 효과냐는 거지. 무슨 효과야? 그럼 다른 데서 숨 쉴 수 있나 봐요. 진짜? 그럼 게이득 아님? 감염도 안 되는 거 아니야 그러면? 자, 일단 어떻게든 요거 좀 떨걸게요. 여기 있는 이 그 염소들 좀 내려오게 합시다. 은매들. 자, 여기 염소를 좀 캐기 위해서 이쪽을 좀 내리자 이렇게. 자, 여기 가져. 여기도 좀 채굴해. 자, 여기도 사다리. 자, 여기를 2칸. 3칸 2칸이네. 2칸. 여기 이렇게. 아니야. 여기로. 자, 아니야.
일단은 여기를 사다리를 하나 둘 하나 둘 하나 둘 하나 둘 됐어. 이렇게 해서 여기까지 파. 여기까지 파면 이제 공기가 좀 잘 통할 거 아니야? 좋아요. 자, 그리고 여기는 이 염소들이 이제 빠져나가는 거죠. 그리고 점액 폐균은 항상 조심해 얘들아. 그래서 요 위로 수소 다 빼버리고 여기 이제 뚫어버리자고. 여기를 뚫어서 빨리 이 증기관열차를 쓸 수 있게 만들어주는 게 저희 목표죠. 뼈대만 있는 초기 버전으로. 아 그래요? 모르겠는데. 자 아무튼 만들어 보면 알겠죠. 예, 만들어 봅시다 이따가. 그 여기 석탄 발전기 자원 부족. 자원 부족일 리가 없는데. 71대. 석탄이 모자랄 수가 없는데. 석탄 진짜 많거든요. 47톤이나 있는데. 자원 부족. 아 기다리고 있구나. 아 대기하고 있네요. 자 이거 우선순위 한 7로 놔두면은 아마 될 거예요. 구군이 잘 살고 있나요? 네, 잘 살고 있습니다, 지금. 아, 알겠다. 아, 구구콘 안 넣었네? 아, 미안해요. 왜 안 바뀌었지? 이름이? 됐다. 왜 이름이 안 바뀌었지? 저장이 안 됐나? 자. 조슈아. 됐죠? 잘 돌아다니고 있습니다. 네, 자. 여기도 지금 되고 있고. 석탄도 이제 돌아가죠? 그리고 이제 열은 아직은 괜찮아요. 아직은. 자 나중엔 안 괜찮을 거야 아마. 아직은 괜찮아. 이거 봐봐 이거 봐봐. 자면서 쳇바퀴 돌리는, 서서 쳇바퀴 돌리는 무한동력 아닙니까 이거? 꿈의 세상. 밥 먹으면서 아프고. 아 이거 모션 꼬여가지고 이게 뭐야 이게 지금. 방귀 끼니? 뭐하니 이거. 자 뭐하는 건지도 모르겠어. 짐작조차 할 수가 없어. 일단 이게 좀 빨리 캐도록 할게요. 얘들 우선순위 좀 높여서 여기 좀 빨리 캐서 여기 일단 숨을 좀 쉴 수 있도록 하자. 여기를 5순위, 나머지는 이제. 자 됐어. 인디게임 수준 보라고. 이거 봐봐. 화장실에서 지금 달리고 있고. 방금 얘는 여자애 아니야? 서서 본 것 같은데? 뭐지 이거? 알 수가 없어요. 자, 애들의 모션이 지금 다 버그 때문에 종잡을 수가 없어. 애들의 모션을. 아, 전 히오스도 안 없어지고. 일단 염소 뒷담 많죠? 염소는 어떻게 돼? 기다려보고. 일단 여기는 숨 모시는 요것들 다 떨어질 거예요. 뭐 수소든지 뭐든지 산소든지. 일단 수소를 좀 없애줄까 한번? 자 한번 우선순위를 여기를 좀 높여서 수소를 먼저 좀 없애줘보죠. 예. 화장실에서 뭐하는 거죠? 달리고 있네요. 아, 그러게요. 자 일단은 여기에 통풍을 가서 자 가스 펌프를 하나 가겠습니다. 여기다가 이렇게 해서 자 가스관을 여기로 이렇게 이어요. 자 아니지 여기 아니지. 취소해주고 사다리. 자 우선순위를 7. 됐어. 빨리 좀 파봐 얘들아. 빨리 파가지고 일단 수소 빼자. 수소 빼야 이게 좀 공기가 어떻게 될 것 같아. 통기성 타일 좀 더 넣을게요. 자 됐어. 공기 좀 통하게. 나중에 단체로 모션해서 춤 만들어진다고? 이거 봐봐. 자면서도 달리는, 일하지 않는, 항상 쉬지 않는 이 멋쟁이들. 자 서서 지금 이거는 불신먼 쓰고 있는 거죠. 혹시 모르는 이 적들이 침입해 올 수 있기 때문에 잠도 안 자고 밤새도 이렇게 서가지고 달리고 있고. 대단한 녀석들이야 참.
자, 여기 빨리 좀 지어라 얘들아. 이걸 다 지으면은 이제 여기도 아이스바이돔 뚫어서 그 다음에 증기관열창 가고. 녹조는 지금 총 12톤 있네요. 목류병이라고. 자. 자, 빨리 기름까지 갈 거거든요. 요거만 어떻게 빨리 개발을 해볼게요. 금방 안 끝나지만 최대한 빨리 해봅시다. 요거 이제 켜줘. 자, 시설 활성화 켜주고. 그럼 이제 수소 모일 거고, 전선이 연결되지 않음. 자, 얘들아 어떻게든 빨리 해봐. 여기 내려주고. 자. 요것도 좀 잘라줘야 될 것 같은데. 자, 이것도 좀 잘라줘. 여기도 사다리 하나. 자, 여기 우선순위 끝났다. 전선이 연결이 안 됐구나. 자, 전선. 자, 이거 우선순위 9. 됐어. 여기도 좀 먼저 해봐. 여기도 좀 먼저 해. 됐어. 수소가 빠져야 이게 산소가 위로 치고 올라가면서 작업이 될 것 같아요. 지금 작업이 많이 밀리는 이유가 애들이 숨을 못 쉬니까 지금 못하고 있죠. 여기를 저걸 갈까? 타일을? 여기다 타일 가도 될 것 같은데? 타일 좀 가자. 여기로. 자. 그리고 여기다가 압축 저장고 하나 가고요. 요거 아직 덜 지었네. 얘들아 빨리 지어봐. 자, 갖고 와 자원들. 재료가 운반되기 기다리는 중. 철광석이니까 올 텐데 왜 안 오지? 얘들아. 요거 먼저 하지 않을래? 왜 안 되지? 전기, 전선, 구순이, 철광석. 됐어. 왜 안 짓지? 짓나요 이제? 짓는다. 버그였구나. 아, 이거 하나만 있으면 되는데. 아, 이러면 또 내일 또 기다려야 되잖아. 식량이 상했습니다. 이거 지금 요 물 들으니까 곤죽 제조기 이거 꺼버릴게요. 물 들고 전기 드니까 없어도 돼 이거 이제. 그리고 제 산소는 굉장히 많아요. 녹조는 많아가지고 산소 많아서 괜찮은 것 같고, 여기 이제 이산화탄소 제거해줘야겠다. 이산화탄소 제거기로 가줘야 될 것 같고, 광물도 이제 가지고 여기도 한 2줄로 갈까? 여기는 아니야. 여기는 일단 2줄로 가져가자. 그리고 여기 녹조 덩어리 많으니까 이거 아마 다 캐면은, 녹조는 이제 지금 12톤인데 한 15톤, 한 16톤, 17톤까지 요거까지 다 캐면은 한 녹조 한 20톤은 될 것 같아요. 자, 녹조는 안 모자랄 거야 아마. 그래서 물분해는 좀 천천히 가도 될 것 같아요. 후반에. 예. 그나마 이제 녹조가 좀 여유로워졌다는 게 그나마 위안거리죠 우리의. 여기 왜 안 지어 얘들아? 여기 여기에 요거 하나 놔야겠구나. 사다리 하나 놓고 치우고 우선순위 9 여기. 자, 여기 빨리 지어라. 빨리 지어서 빨리 수소를 없애고, 요 가스 펌프는 나중에 없애줍시다. 이거 기다려. 자, 혹시 나중에 또 쓸 수도 있으니까 얘는 일단 갖고 있어. 자, 좋네요. 다 지어라. 된 건가 이제? 이제 작동한다. 좋아요. 자, 이제 수소 빠질 거예요. 이제 수소 빠져나갈 거고, 여기도 한번 이렇게 쭉 캐고. 자, 그리고 여기 우선순위 좀 높여봐. 여기도 타일 좀 깔자 얘들아. 타일 좀 깔고, 여기를 이제 잠깐만, 여기를 단열 타일로 해서 여기 녹조 떨어지면 이제 그거는 이제 그때는 저거 가야죠. 자, 이 타일을요 화강암 타일로 해서, 이 단열 타일을 화강암 타일로 이제 좀 둘러줍시다 여기를. 자, 슬슬 준비를 해줄게요.
녹조 없으면 그때부터는 저 가야지. 그 뭡니까, 물분해 가야지. 근데 물분해 가려면 한참 남았어 아직. 그리고 여기에다가 이거 복사해서 붙여넣기. 요거 자, 소모성 광물 표백석 여기다 넣어. 그 이제 문제는 슬라임이다. 이제 슬라임과의 싸움인데, 슬라임과 점액 폐균과의 싸움인데, 발음 잘해야 되네. 점액 폐균과의 싸움인데, 이거를 아우 이거 진짜 들어가지고 이거 어떡하냐? 면역력 팍팍 떨어질 것 같은데. 다들 콜록콜록 하다 죽는 거 아닌가 모르겠어. 일단 그 뭡니까, 그 집을 지을 때 문을 좀 지어가지고 튼튼한 애들만 밑으로 보내줘야죠. 여기도 아마 석탄 발전기 하나 가도 괜찮을 것 같아요. 요 자리에도. 여기 이제 뜨거운데 빼주고, 수소 빠지고 있죠? 나이스. 이제 수소 이제 빠진다. 아, 이제 좀 살만할 것 같아. 염소도 이제 빠지고 있고요. 자, 그러면은 일단 철거로 시설물만 얘랑 얘 좀 없애봐. 자, 그리고 여기 장식도 일단 캔버스. 자, 여기 하나, 그리고 여기 하나, 여기 하나. 자, 됐어요. 광물 세척기 가셔야죠. 예, 그것도 갈 거예요. 요 밑에도 이제 개발해 줄게요. 여기도. 여기 광물 소독기 하나 갑시다. 여기도 염소 캐가지고 갑시다. 여기다가 표백성 넣으면 좀 병균 없나? 아, 야, 이거 병균 많이 쌓였다. 여기도 이제 슬슬 준비해주자. 여기는 온도가 22도. 요거를 석탄 발전기랑 같이 놓으면 딱인데, 진짜. 온도를 여기 높여가지고 이걸, 오염된 물 이걸 다 죽여야 되는데, 이 식중독균을 이걸 어떻게 죽이냐. 뜨거운 데에다가, 요런 데에다가 사실 딱 넣어버리면은 다 죽는 거 아니야? 염소니까? 염소 가득하니까? 염소방 같은 데를 만들어가지고 넣는 것도 괜찮을 것 같기도 한데. 아, 이 더러운 물을 어떻게 없애줄지를 좀 생각을 해봐야 될 것 같아. 물을 끓이자니 너무 온도가 너무 걱정이 돼가지고 30도에 오랫동안 담그면 된다 그랬죠? 그러면 일단 여기를 단열 타일로 일단 두릅시다. 여기를 여기 둘러가지고. 뭔가 많이 달라졌네요. 예, 좀 많이 달라졌습니다. 여기 둘러서, 자, 여기 물을 최대한 안 통하게 한 다음에 공기도 안 통하게 하고. 식중독 30도에 죽는다고요? 예, 30도에 오래 끓이면 죽는데요. 여기 이렇게 가. 아, 물론 실제로 그런 건 아니고 이 게임에서. 자, 가고, 여기 있는 압축 저장고 없애줘요. 자, 기초 수동 에어로 하나 가고, 여기도 없애주고, 여기도 좀 뚫어. 여기 걸작 없애. 자, 30도에서 70도에서 죽어요. 게임 안에서 30도에서 70도 75도. 자, 오케이. 자, 그러면 단열 타일로 바꿔주고, 요 밖으로 가는 길은 따로 만들어 줄게요. 여기는 이쪽으로 가는 길을 따로 만들어 줘요. 자, 여기로 이렇게 가지고, 그럼 이제 요 아래로는 다닐 필요가 없으니까 여기도 이제 결국에는 우리랑 같은 한방이 되는 거지. 여기만 딱 가둬놓고. 근데 여기가 지금 온도가 조금 높아서, 여기가, 여기에다가 요거 하나 갑시다. 에어로. 자, 에어로 하나 가지고, 그리고 여기도 마가는 줘야 될 것 같아요. 그러니까 여기도 치워서
여기 잘라서 여기 막아주자. 자, 여기 막아줘. 요거 잘라주고. 근데 여기 해치 어디 갔어? 해치 죽었나 보다. 해치도 식중독에 죽은 거 아니야? 해치 없어졌어요 여러분들. 해치 죽었나봐. 어떡하지? 왜 죽었지 근데? 이상하네. 자, 일단 메꿔주고 여기. 자, 여기다가 이제 전기를 하나 가서 석탄 발전기가 우리가 있긴 있으니까. 아, 근데 이게 고전압으로 가야 되는 걸로 알고 있는데, 내가 알기로 헤비와트 타일을 여기서 이거는 저거구나. 그러면은 여기다가 이게 여기에 저걸 돌릴 수 있을까? 고전압을 돌릴 수 있을까? 석탄 발전기 헤비와트를 가야 되는데, 일단 수동 발전기를요 여기 3개를 가요. 그리고 제가 생각하는 이 연결은 이래요. 자, 이렇게 한 다음에 배터리를 이렇게 가. 자, 그 다음에 전기 연결을 하고, 그리고 고전압 전선을 이렇게 놔. 이게 지금 못 놓네. 여기 이렇게 해서 헤비와트 요거를 이어줘. 여기 또 여기 생각하는 석상 때문에 안 되나? 취소해봐. 자, 헤비와트 와이어 요거 가. 그 다음에 고전압 전선을 이렇게 빼서 여기 이거 산소 녹조 탈산기 없애주고, 잠깐만, 여기 전선, 자, 철거 전선 없애주고, 자, 그 다음에 여기다가 온도, 이거 뭡니까? 미온수기 가고, 그 다음에 얘를 온도를 잠깐 보자. 요거를 그냥 뭐 일단 계속 켜놓으면 되니까 간 다음에 어딨어 전기 고압전선. 자, 이렇게 해서 한번 가보도록 할게요. 화강암 잘못된 위치 건설. 요거 위치가 안 된다고? 잉? 잠깐만, 이거 맞지 않아요? 이렇게 하면 되는 거 아니야? 자, 과연 이 균 제거하는 거 성공할 수 있을지 한번 봅시다. 자, 소독 한번 해주고 중간에. 여긴 균 하나도 없네. 와, 여긴 진짜 저것 때문에 그런가 보다. 산소 좀 계속 뿜어봐. 여기도 녹조 탈산기 하나 가자. 자, 여기도 산소 녹조 탈산기 하나 요쪽으로. 자, 전기 연결해주고요. 자, 여기도 녹조 탈산기 하나 갑시다. 자, 이러면은 전력 없음. 왜? 이게 왜 안되지? 헤비와트 타이어 와이어 타일이? 이게 왜 안되지? 이거 어떻게 하는 거지? 염소 수소 있는 데에선 세균 안 생기는, 그런 것 같아요. 이거 에러인가? 전선 가교로도 되나? 단열 타일 나봐. 옛날에 가교로 했는데. 이렇게 하면 되려나? 됐다. 돌아갑니다. 자, 식중독균 줄어드나 한번 볼게요. 자, 지금 온도가 20도 25도. 자, 끓여서 없애는 거죠. 자, 바로 끓여서. 좋아. 자, 괜찮아. 끓여서 없애는 거 성공할지. 자, 일단 식량이 좀 줄었으니까 곤죽 제조기 다시 돌려요. 자, 활성화하고. 좋아. 끓여서 없애는 거죠.
식중독이 더 늘어나는데 지금? 식중독균의 개수가? 따뜻해가지고 막 좋아하는 거 아니야 이거? 마리수가 점점 늘어나는데 이게 요거 여기서 나오긴 하고는 있는데 그래도 지금 35도인데 지금 마리수가 비슷비슷하네요. 근데 조금씩 늘어나고 있는데 펄펄 끓이고 있는데 야 더 줄여봐. 미온수기라서 그런 거 아니야 이거? 미온수기라서 따뜻해질 때까지 아니야 이거? 그냥 따뜻하다 하고 병균들 그냥 사우나 하듯이 즐기는 거 아니야 이거? 자 100도씨로 끓일 거 아니면 오존 넣어서 소독하시죠. 오존이요? 오존까지도 필요 없네. 이거 근데 온도 높이면 될 것 같아요.